한편 부상여행 중인 사랑이네. 자고 있니? 자고 있니? 문어 할 때는 시간이 걸렸어. 어? 지금 아직 자고 있네. 잠깐만, 사라. 문어야. 어, 문어가 지금 자고 있어. 일어나. 일어나줘. 지금 자고 있는데 사라. 문어야! 문어 일어나! 지금 자고 있는 거지 어쩔 수 없어. 이렇게 하면 일어날 거야. 사라 너 만져볼래? 싫어. 사라 부상에서 새 때 묵어 먹으면 좋대. 우와, 이거 배추. 어제 아빠와 함께 시장을 찾았던 사라니. 우와, 세상에. 이거는 장어, 이거는 미꾸라지. 문어와의 운명적인 만남은 이렇게 시작됩니다. 자, 여기는. 어? 뭐야? 여야, 여야. 저거 부터야. 어? 문어. 사랑이를 만나기 위해 길 한복관까지 마중 나오는 모습. 어이구. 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 사라 이거. 일로 와봐, 일로. 여기 이제. 이거 아버지가 사가지고 맛있는 거 만들어 줄까? 그래? 고맙습니다. 무거워? 무거워. 안 무거워. 무거워. 어이구. 알았어 알았어. 그렇게 숙소까지 데려온 문어. 이걸로 필요 있어요? 있다가 있다가 있다가. 아버지. 딱 드세요. 응, 그렇지. 깨졌어. 아까보다. 아버지 손 세어. 힘 빼도 다. 응, 다 됐어. 자. 이렇게 할 때는 잘 먹겠습니다 생각하고 해주세요 사랑아. 이제 매장도 빼고. 아버지 먹고 싶어요. 어 잠깐만 여기다가. 배고파. 어 미안 미안. 소금. 소금 나면 죽을 거예요? 아냐 여기서 소독해줘야 돼 잘 닦아줘야 돼요. 바다에 달고 싶으니까 더 소금 많이 해줘야 돼. 엄마. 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 통큰풍 문어 해물 스파게티 완성! 자, 일로 오세요. 사랑콩. 아이고, 이제 됐다. 어때? 맛있어? 문어는? 이거 문어. 문어 딱딱해. 그치? 문어는 원래 그래요. 오늘 이거 사람 밥 먹고 2016년 됐잖아. 그래서 노래에서, 한국 노래에서 그걸 만들어 가자. 사람 입이 큰데 이제 언니 됐잖아. 그렇지. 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 먹을 수 있잖아. 날씨가 너무 좋아. 새해 맞을 살빔을 장만하기로 한 사랑이네. 예쁜 옷을 골라보자 사람 무슨 색깔 좋아하세요? 핑크색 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 이 색깔 어때, 사람? 마음에 들어? 괜찮아? 사랑이 형이 좋아하는 핑크색 어때, 사람? 이렇게 하나 더 좋아? 감사합니다, 예쁘세요 이렇게 이거를 한번 입어볼까? 여기서 기다릴게 사라야, 입었어요? 아니에요 아니에요 아니에요? 아니에요 나오세요, 사라 나오세요 자 아이고, 색깔 잘 맞췄네 잘 어울려요, 사라 밖에 나갈 때 추우니까 이야, 사라야 씨 정말 굽네요 아버지도 한번 입어볼게요 아버지도 입어볼까요? 네 알았어, 그러면 사라안도 색깔을 그러면 아버지 꺼 골라줘 이 색깔 이 색깔 이거 하얀색 이렇게? 이렇게? 사라, 입었어요 어디세요? 네 머리가 이렇게 그렇지? 이건 어때? 머리가 좀 그렇지만 자, 됐다 나 그럼 새이사 이렇게 하면서 하자 새해 복 많이 받으세요 새해 복 많이 받으세요 새해 복 많이 받으세요 새해 복 많이 받으세요 그럼 이 꼬로로 삼촌한테 얘기해서 새해 복 많이 받으세요 이거 너무 많이 받자 가자 가자 가자, 가자 푸른 겨울바다 곁에 위치한 이곳 조심조심 조심조심 조심해 사라 인자한 얼굴에 관음상이 바다를 내려다보고 있는 이곳은 구사대 유명사찰 용공사인데요 여기 밑에도 있는 거예요? 응 하나, 둘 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 그렇지 어이구 봐봐 거기 앞에, 앞에 올라가자 새해 복 많이 받으세요 여기서 올해도 예쁘게 해주세요 그렇게 그거 해야 되는 거야 여기 동네 어? 니꺼 가지고 있잖아, 자기꺼 귤 하나 올리자 머리꺼라고 사라한 돈 애베지 돈이 없네 아니야 자 자기꺼 자기가 더 있잖아 사라한 많이 있으니까 많이 집어넣어 주세요 아버지는? 아버지도 여기 있어 조금밖에 없어? 아니 많이 아버지도 여기 있잖아 집어넣어 또 아이고 주워졌어요 자 오케이 하나만 필요 올해도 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 예쁘게 해주세요 아 그럼